前无力后仍然无惧劫数，反斩万兽地牢，我会撑到凭血与爱去保全城眼是我无悔的前途，亦用尽全力拼搏。អោយតែនាងធ្វើតាមខ្ញុំប្រាប់កូនប្រុសនាងមិនអាចមានរឿងទេខ្ញុំលិខិតបណ្ដាំតែទទួលស្គាល់ថាជាអ្នកសម្លាប់សៀវយើងគួងសង្ឃិនលោកសាហាវមែនខ្ញុំប្រាប់ហើយថាខ្ញុំមិនដឹងទេពេលនោះខ្ញុំស្មានថាគួងសង្ឃិនជាឃាតករសម្លាប់សៀវយើងដូច្នេះខ្ញុំក៏ជ្រើសរើសស្ដាប់តាមមជ្ឈដ្ឋានលើចូលចម្លើយខ្ញុំមកចង់ប្រាប់លោកថាលោកពិតជាស័ក្តិសមនៅទីនេះណាស់ម្យ៉ាងលោកនឹងឆាប់ចូលទៅវិញទៀតហើយនៅរហូតដល់ចាស់បើខ្ញុំចេញមកហើយខ្ញុំច្បាស់ជាមិនអាចឲ្យនាងរស់នៅបានស្រួលទេសរុបទៅនៅក្នុងគុក8ឆ្នាំខ្ញុំមិនអាចយកពាក្យថាវេទនាមកពិពណ៌នាទេព្រោះខ្ញុំជឿថាខ្លួនឯងមានសមត្ថភាពកែប្រែគ្រប់យ៉ាងទោះបីបរិស្ថានជុំវិញអាក្រក់ប៉ុណ្ណាក៏ខ្ញុំទុកថាវាគ្រាន់តែជាដំណើរការមួយទុកវាជាការវឹកហាត់ដូច្នេះគ្រប់គ្នាចាំទុកទោះមនុស្សក្នុងលោកលំអៀងលឿនអ្នកក៏មិនអាចបោះបង់ដាច់ខាតត្រូវធ្វើខ្លួនឯងឲ្យរឹងមាំអញ្ចឹងគ្រប់គ្នានឹងអាចដូចខ្ញុំខ្លាចជាអ្នកឈ្នះនៅចុងក្រោយសង្ឃឹមថាគ្រប់គ្នានឹងចូលចិត្តអ្វីដែលខ្ញុំចែករំលែកនៅថ្ងៃនេះគ្រូពេទ្យគង់អាចប្រាប់ពីគម្រោងបន្តពូជបានទេចាញ់សិភៅឬក៏ធ្វើជាគ្រូពេទ្យស្មារតីបន្តទៀតខ្ញុំនឹងបន្តដើរថ្លែងសន្ទរកថានៅកន្លែងផ្សេងផ្សេងចាញ់សិភៅនឹងធ្វើពេទ្យជាផែនការបន្តរបស់ខ្ញុំព្រោះខ្ញុំមានរឿងសំខាន់មួយជាងនេះទៀតត្រូវធ្វើខ្ញុំនឹងទាមទារសំណងពីរដ្ឋាភិបាលហុងកុងនៅទឹកប្រាក់ចំនួន100លានលើការខូចខាតស្មារតីរបស់ខ្ញុំម្យ៉ាងខ្ញុំនឹងឲ្យប៉ូលីសហ្វាងគួយស៊ីសុំទោសខ្ញុំដោយបើកចំហនៅរសារសិទ្ធដេញដោលទៀតមែនទេលោកនឹងធ្វើជំហានបន្តភ្លាមភ្លាមម៉េបើអង្គុយក្នុងការិយាល័យយូពេកមិនវឹកហាត់ក៏ផ្លែកដៃអត់ទេគឺបញ្ហាភ្នែកលោកលោកមកនៅការិយាល័យលោកនឹងឆាំងស៊ីនជីខ្ញុំបានឃើញលោកមិនស្រួលទៅហើយយ៉ាងម៉េចនឹងមិនស្រួលខ្លួនទេអរគុណអរគុណអញ្ចឹងបានជានៅសុកសុកឯងហៅខ្ញុំមកហាត់បាញ់តាមពិតចង់សាកល្បងខ្ញុំតែមានរឿងអីទៅមួយរយៈនេះខ្ញុំមើលអីឃើញតែសមោលច្រើនពេលថាបន្សល់ពីមុនមកក្របនៅក្នុងខួរក្បាលរបស់លោកក៏ឡងផុតទៅច្រើនឆ្នាំមិនអាចទៅជាអញ្ចឹងការវាកាត់លើកនោះมันបានសម្អាតកំទេចទាំងអស់ទេតាមពិតខ្ញុំដឹងថានឹងមានបញ្ហាពេលក្រោយបើគិតទៅខ្ញុំចំណេញបាន10ឆ្នាំហើយអាចជាបាជាទីអាចវាកាត់បានទីបើបើកឆ្នាំឲ្យខ្ញុំហើយអាចទប់ទល់បានរឿងបងហ៊ីលនិងអាបែនធ្វើឲ្យលោកចាងឈឺក្បាលខ្លាំងណាស់ខ្ញុំក៏មិនចង់ដកខ្លួនពេលនេះដែរទុកចិត្តចោះខ្ញុំមិនអីទេថ្នាក់លើក៏ដឹងពីស្ថានភាពខ្ញុំតែរយៈពេលនេះខ្ញុំមិនចង់ឲ្យបងប្អូនយើងដឹងរឿងនេះយល់ហើយលោកមេរ៉េប្រាប់ខ្ញុំបានណាលោកចាងរកខ្ញុំមានការអីខ្ញុំពិភាក្សានឹងអាប៉ៅហើយមានរឿងមួយចង់រីកាសប្រាប់លោកខ្ញុំសង្ស័យថាពួកយើងមានជនបង្កប់ដឹងថាណានាចាត់មកទីគួងសង្ឃានរឿងនេះបង្ហៀលប្រាប់ខ្ញុំមុនពេលគាត់ផ្អាកការងារតែគ្រាន់ជាការទាយគ្មានផុសតាំងទីហេតុអីមិនដាមានគំនិតបែបហ្នឹងព្រោះតាំងពីរឿងក្តីសិនចាំជីដល់បណ្ឌិតសុភីសិង្ហួយសត្វតាពាក់ព័ន្ធនឹងគួងសង្ឃានម្ចាស់គេណែឲ្យស៊ីសុយានទទួលស្គាល់កំហុសសាររឿងក្តីជោគជ័យទៀតដូច្នេះបង្ហៀលគិតថានេះសត្វតាជាការរៀបចំដល់ល្អិនរបស់គេខ្ញុំជឿហ៊ីលដាគេគួរតែស្គាល់គួងសង្ឃាននេះច្បាស់តាំងពីចាប់ខ្លួន8ឆ្នាំមុនរហូតដល់ស្ថានភាពប្រែប្រួលនៅថ្ងៃនេះมันអាចជាការចៃដន្យងាយម្លឹងទេពួកឯង3នាក់ស៊ើបដោយសម្ងាត់ទៅខ្ញុំរៀបការប្រាប់លោកជាងមានដំណឹងឆាប់ប្រាប់ខ្ញុំភ្លាមបាទលោកអាឡូលោកប៉ាលោកប៉ារកឃើញហើយទេអត់ទេមិននឹងអាចអត់ទេប៉ះនៅផ្ទះមីងទី6មានអីវ៉ាន់ប្រមាណកេះរើចេញពីផ្ទះចាស់តើគឺនៅក្នុងហ្នឹង
นะฮะจอป้าไอ้ใส่ทันขยำมากขยำแต่เราคลุนไอ้ทำไมบ้าจ้าท่าเย้ไม่กับบ้าจ้าจริงไอ้วันสำคัญอย่างนี้ไม่กับบ้าจ้าอะล้ออะล้อไม่ทับเบิร์ตไอ้นั่นเอ๊สงบอารมณ์เมียนต้นอะไรบางหันท่ามนุษย์แปดสิบเพริ้ยได้สไตล์กร้อยสดใต้สำราญจัดขนมเปี๊ยะได้ร้อมเฉียวฉาวอยู่เลยโอเคป่านนี้บ่ให้วันนึงเจ้าเลยเมนกดบักไซก็กันใจขย่มใจใครน่ะอัตติแต่วิจิระบาโนซาวรีคือมาจีเนตตกอักยมสดับเต๋อโดยจีมีเรื่องราวอ่านเยกชมสดับบานเตี้ยปีเตอร์ขย่มระพื้นนายมาขย่มท่าขย่มจังไกรโดยใส่เปล่งจังรถเตอร์รถมาปันตากดได้ยืดนายตายตามขย่มมันต้นเมียนทั้งไงมุยกวาดกระเตงใส่กันใจไอ้ขยำแปะเตยกวาดท่าบาสันจิตทั้งไงนามุยขยำรกกวาดมันเคยวงเวงพลังเอาขยำพลมกันใจเตยจังกวาดหนังไอ้รกขยำเคยให้ปัจเจกมาระเพียบดอกเกาะกระดาษเหม็นตาเริ่มเตะปีใบเลยก็เล่นเคยเตยขยำมันกูสังคมแต่เลือกปากขยำตั้งปีได้กวาดมันยกจะตกดั่งซาเนียงฉบับจะปรับกอดถ่าบัสันโรคสายกอนุ่มเหมือนเคยเต้เนียงแรงอ่อยทลายจีบเพียบกอดหายจังกอดบอกถ่าโรคเหมือนเคยให้บัตรตุลสับเนียงเตียดลูกดอกจีนยนปีปากช้ำนะเฮ้ยขบักบอกเก๋เมียนไตประมาณขบักหนึ่งเต้เฮ้ยสรบเตยช้ำหลังงงไอ้สาโดเนียงก็ออกคลังอย่างนี้มันไอเต้มันไอเต้มาเต้แต่พักจมูกเนเต้จำชุ่มชุ่มตัวเว้ยในจุดเนเต้สาดุนิ้วมันตอนเตอร์เตี้ยเพื่อไอจับสั้นจำเตยชื่อมันตลกเป็ดเจนไปทัวร์ก้าก็มันเจนต่อฉับเตอร์สำราเตอร์เลื่อนล่างเลื่อนล่างบานให้สัมยำเมนเตอร์สำราเตอร์จบสั้นจบสั้นกาดไอเพลียบันนี้ช่อมดังฐานเนียงก็อ่อช่อมดัดถน้ำบำบัดก็อ่อยเนียงตั้งสั้นนายน้อมมีประสิทธิภาพนะแต่ถน้ำเจนลุบวิ่งนะดังฐานเนียงคลายจะวิ่งช่อมติงดำน้ำประมาณกรอบอ่อยเนียงหายคลายจมูกเตอร์เนี่ยเอากันอาลบังจิวโอซันมันในขนมการยาไลเต้ป้าให้จะเตะบรรทุกแต่ช่อมจุยรกเกะบังจ่อเอ๊ะซาโดเฮ้ยไม่กระปุกโลกซ้ำยามเหมือนเลยเอ๊ะใส่ใส่นั่งช่อมจังท่าบาซันจีเนียงขมิ้นอารมณ์เลือกเก๋กงพดอกได้สังคมคลายคลายเกะเฮ้ยเนียงตกเกะจะใส่เตอะกังสกัวช่อมมาได้ตกในนี้จีกังสกัวเต้ช่อมตกในนี้จีมัดแพ้ช่วยเตียนหยวนดับเตะเอ้ยนึกดำถน้ำไปเนียงผักเตี้ยเก๋ควาไปเนียงจียงโอนใส่เก๋เตี้ยจังบ้านจีมาดำคิ้วเก๋จะนั่นโลกก้มนี่ยิ่งไปได้ปะไอ้มันจังอาปาหนึ่งกระทักช่อมเลงบองโปรเกติดให้สรบเต้ช่อมปราบโลกจะเลิกจงกรายช่อมตกในนี้จะหมดแพ้ช่อมหนึ่งเก๋เตอร์มันรวยเต้ปู่จียงปีเนี่ยขมิ้นสังคมไล่ได้คัดดอมมาหลังพ่องอ่ะนี่จีกาเป็นคลุนเก๋กับดังได้มันโฮมมาโฮมแต่งนี้ฉันนะมันสมานถ้าโอนโจจัดมาโฮมขมายซะบ้านมันทลับซาพลุเมื่อเต้บ้าบ้องมันโจจัดประตูหามเซ็งเต้อเต้โจจัดมาย่ามาจานเต้เน่เอาคนบ้องก้มจังเอ้มันเคยบ้องใส่เป็นแบบหยบหายป้าการงี้ปนน้องบ้องมันบ้านเฟอร์เข้าเต้หนึ่งฉับบ้านโจเฟอร์กาเป็นมันไหนเต้มุนเตอร์ตลาก้าบอกกระดุยให้ออเตอร์ให้ข้างพีโอทีทียังไม่จะให้ไม่บ้องในเรื่องการเงียดเตียดให้ขยมขยมเตอร์บรรทุกตักสั้นน้าพยัดเข้ามาสมโตสมโตโอนมันไอ้เต้มันไอ้เต้Thank you.
ខ្ញុំមានរឿងមួយចង់ឲ្យជួយខ្ញុំដល់ហើយពិតជាគង់សង្ឃិនមែន CIB ទើបដកគ្នាទៅវិញខាងនេះស្រាប់តែណាត់ជួបគ្នាថតឲ្យច្រើនទុកធ្វើផតតាំងឲ្យលោកចាំងហើយឯកូនសង្ឃានអូទាញបែនឲ្យជួយគេកូនសង្ឃាននោះមិនងាយទប់ទល់ទេអូហេបច្ចេកអង្គុនមិនអីទេមិនអីទេមិននេះចំពប់ជើងបន្តែងសំណាងដែរមិនបានសាច់ចេញមួយរយៈនេះអារម្មណ៍ឯងមិននៅក្នុងខ្លួនមិនអីទេបញ្ហាច្រើនដេកបានតែងមិនអីទេពាក់ព័ន្ធនឹងអាបែននេះនាងដឹងថាពួកខ្ញុំខ្ញុំនឹងអូសិនធ្លាប់ឃើញពួកឯងនៅជាមួយគ្នាឯងយល់ថាគេមិនសូវស្រួលទេនាងក៏យល់ថាគេមិនសូវស្រួលដែរតាំងពីគេឡើងតឡាការធ្វើសាក់សីហើយត្រូវផ្អាកការងារគេប្រែទៅជាសោះកក់ក្រមិនរកខ្ញុំក៏មិនឆ្លើយសារខ្ញុំដែរពួកឯងចាប់ផ្ដើមយល់ប៉ុណ្ណាហើយមិនសូវយូរទេមានម្ដងឡានខ្ញុំខូចគេជូនខ្ញុំទៅផ្ទះក្រោយមកគេក៏ណាត់ខ្ញុំចេញទៅហូបអីពេលនោះពួកយើងកំពុងសើបរឿងបណ្ឌិតសុធាសិញហួយឯងឯងមាននិយាយរឿងឯកសាររឿងក្តីឲ្យគេស្ដាប់ទេសុំទោសម្ដាមខ្ញុំដឹងថាខ្ញុំមិនគួរនិយាយទេតែគេចេះតែសួរខ្ញុំខ្ញុំគិតថាគេជាសមាជិក CTRU ឲ្យគេដឹងក៏គួរតែគ្មានបញ្ហាដែរដូច្នេះក្រៃពីលោកចាំងនិងលោកខូលសមាជិកផ្សេងទៀតមិនពេលធ្វើការងារមិនអាចដឹងពីរឿងលម្អិតរបស់ពួកយើងឡើយឯងធ្វើអញ្ចឹងគឺល្មើសពីនៃរបស់ក្រុម POTT ពួកយើងណាសុំទោសម៉ាដាមពួកយើងសង្ស័យថាបេនគឺជាជនបង្កប់ដែលគង់សង្ឃានចាត់ចូលមកចិត្តឯងដើម្បីយកដំណឹងពីពួកយើងបាទលោកចាងថារឿងនាងល្មើសវិន័យចាំដោះស្រាយពេកក្រោយពេលនេះមានរឿងសំខាន់មួយត្រូវស៊ើបឲ្យច្បាស់ត្រូវរកផោតាំងដែលអាបិនសហការនឹងគួងសង្ឃីននេះថ្ងៃនេះ CIB ផ្ដល់របាយការណ៍ប្រាប់ថាអាបិនខានលេចមុខពីថ្ងៃហើយដឹងថាគេទៅណាត់ទីមិនដឹងទេខ្ញុំរកគេពីថ្ងៃហើយគេមិនឆ្លើយតបនឹងខ្ញុំទេអាចមកពីវាស្មើបង្អល់ពោះនៅចំណោតឡានលើកមុនធ្វើឲ្យគេកិច្ចខ្លួនបាត់ទៅហើយខ្ញុំមិនជឿថាអាបិនជាមនុស្សរបស់គួងសង្ឃីនទេគ្រាន់តែជាការសង្ស័យមិនទាន់មានផោតាំងនៅឡើយអាបែនយល់ថាការស្លាប់របស់ចាងសេយើជាទំនួលខុសត្រូវរបស់បងហេរហូតមកគួងសង្ឃានអាចនឹងប្រាប់ប្រាស់ចំណុចនេះគ្រប់គ្រងគេបើគួងសង្ឃានជាអ្នកទោសសម្រាប់មនុស្សអញ្ចឹងអាបែនមិនគ្រោះថ្នាក់ទៅហើយត្រូវឆាប់រកអាបែនឲ្យឃើញលោកជៀនមើលណែគឺខ្ញុំរកឃើញចំណុចត្រាព្យាបាលគេធ្លាប់ព្យាបាលផ្លូវចិនក្រោយពេលចាន់សាយាស្លាប់មិនយូរទេគ្រូប៉ែតគុំខ្ញុំជាអ្នកគាំទ្រសិភៅលោកស្នាដៃលោកទាំងអស់ខ្ញុំសិតតែធ្លាប់បានមើលខ្ញុំមានក្តីសង្ឃឹមក្នុងចិត្តទីបំផុតមានការសម្រេចចិត្តលើផែនការហើយសិតតែមកពីការលើកទឹកចិត្តលោកត្បិតតែឧបសគ្គច្រើនតែសម្បានតិចទៅគង់តែអស់នោះទេខ្ញុំនឹងព្យាយាមឲ្យដល់គោលដៅរឿងដែលកំណត់រួចហើយមិនអាចរង្គើឡើយខ្ញុំច្បាស់ជាមិនធ្វើឲ្យលោកខកចិត្តនោះទេពេលជោគជ័យខ្ញុំនឹងផ្ញើសម្បត្តិឲ្យលោកទៀតមើលតែអាបែនតែងតែតាក់ទងនឹងគង់សង្ឃានឬមួយអាបែនដើម្បីចង់បានដំណឹងទៅចូលចិត្តខ្ញុំតាំងពីគេគ្រាន់តែដាសារឿងក្តីឲ្យគង់សង្ឃានប៉ុណ្ណោះខ្ញុំល្ងងមែនខ្ញុំនៅប្រាប់ពីឯកសារសម្ងាត់ដែលក្រុម POTT រកឃើញដល់គេទីនបាទអាបែនជាជនបង្កប់ដែលគង់សង្ឃានចាត់មកគេរញបង្ហៀតទម្លាក់ចោះរួចជួយសើរឿងក្តីឲ្យគង់សង្ឃានបានខ្ញុំគិតថាគេគួរតែរត់ហើយមិនទទួលបានបញ្ជាថ្មីពីលោកជាងរំសាយការតាមដានគង់សង្ឃានខាង CIB ក៏ត្រូវរំសាយទាំងអស់ដែរពួកយើងមិនចាំបាច់ចំណាយពេលលើម្នាក់នេះទៀតទេយល់ទេ
ចាំចាំគ្រប់គ្នាធ្វើការទៀតទៅចាំចាំអញ្ជើញមិនអីទេម៉ាដាមខ្ញុំយល់ថាខ្ញុំធ្វើខុសខ្ញុំមិនគប្បីនឹងគ្រប់គ្នាខ្ញុំត្រូវបានប្រាប្រាស់បង្កការស្មុគស្មាញដល់បងហៀលហើយបែរជាអាគង្គសង្ឃានធ្វើប្តីប្រដាស់នៅខាងក្រៅបានខ្ញុំរអៀសចិត្តណាស់កំកិនចឹងអីគ្មានអ្នកបន្ទោសអញទេសុំទោសម្ដាមខ្ញុំចង់សុំច្បាប់ប្រមាណថ្ងៃចង់គិតតែច្បាស់ថាខ្ញុំគួរនៅ POTT បន្តឬអត់អូខេអញទៅគិតឲ្យច្បាស់ចុះបងប្រាប់ហើយថាបងចេញមកវិញជួបអូនខ្ញុំចាំបងអស់8ឆ្នាំហើយចុងចោតគួសង្ឃានត្រូវសម្រេចទោសសម្រាប់មនុស្សត្រូវកាត់ទោសជាប់គុកអស់មួយជីវិតគួសង្ឃានទទួលសម្បត្តិនៅខាងក្រៅកុំបារម្ភខ្ញុំនឹងជួយបងឲ្យចេញពីគុកឲ្យបានត្រូវទ្រាំឲ្យបានបងចង់ឲ្យអូនធ្វើប៉ូលីសដើម្បីប្រមូលដំណឹងបងចង់សងសឹកគួរចុះទៅខ្ញុំទៅក្រៅសិនណាបាទគ្រូប៉ែតគង់ខ្ញុំជាអ្នកគាំទ្រលោកខ្ញុំចូលចិត្តសភៅលោកណាខ្ញុំក៏ចាប់អារម្មណ៍នឹងលោកដែរលោកដើម្បីជួយម្ដាយក៏សម្រាប់បងធំនៅប៉ាក់ងឹតលោកមិនខុសទេពួកសង្គមងឹតនោះគួរតែស្លាប់មែនពួកអាចចង្រៃទាំងនោះស្លាប់10ដងទៀតក៏មិនគ្រប់ដែរពួកវាជាអ្នកសម្លាប់ម្ដាយខ្ញុំពេលនេះលោកស្អប់ខ្លួនឯងណាស់មែនទេដែលជួយម្ដាយមិនបានកែប្រែពិភពលោកមិនបានមែនខ្ញុំយល់ថាខ្លួនឯងទន់ខ្សោយអត់បានការចង់សងសឹកទេខ្ញុំគឺគ្រូប៉ែតគួងលោកគឺខ្ញុំឈ្មោះខីងណែវ៉ៃអង្គុយឃ្លាតពីគ្នាកុំជជែកគ្នាវើយអង្គុយស្ងៀមណែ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 ស្ងៀមសង្ឃានថ្ងៃនេះមានប៉ូលីសនៅស្នាក់ការប្រមាណអ្នកមើលឯងច
จังไอสหการในการสืบกระไดบบตุกรอบใบไอตรีครูนแต่เจ้านะไอจังบานลุยบานลุยจังบานมนุษย์มีนมนุษย์ขมิ้นปัญหาตีตื่นเถอะได้ตกจัดจ้อขอคุณนี่จะโกดังเลิกนี้ดอกไทรได้ประยันไตรจับจมนกซาวเกียไอบ้านจังกรัมมันแน่นี้เชื่อสมาชิกทำไมเราบอกบันเดอร์สเปียร์เจนฮุยเกจมุสซีซีเรียกแต่จมูกจังกรัมตั้งสื่อสดายจังกรัมสื่อสดายระบบเมียนไอเย่คือเนื้อตามสมรู้เตยก็ปฏิปดาน่ะยิงพอดอลกะมวยจงไกรไอบางสันนิษฐานกษัตริย์มุ้ยรับท่ากากระไดกุ้งสังเทนฉน้ำลูกมิ้นปัญหาของเรื่องสาเรื่องจะทำไมเงี้ยสุดที่ไอ้ก็มันจังเคยคลิปนี่บางจำพ้อจีซาที่ระนาดได้เหม็นดิ้งฮ่องกงจีสังกุมิ้นฉบับสำหรับเกตระตะการตู้ตามฉบับผู้ไอ้จังปล่าคลิปนี้มากำเรียมยืงอ่ะกูจำพ้อหนึ่งหนอแต่จำลอยคบสองหมกเฮ้ยแผ่นกาพลาปโดปราปราอายินตัวตัวตัวจุ่มนู้มามาชาบช่วยขยำพองขยำเตรียมจับขลุ่นให้เมื่อก่อนเราก่อนเราไอจะมาไทยจังเท่าไอก่อนขยำอาแต่เนียนเธอตามขยำแปรมก่อนเราเนียนขมิ้นเรื่องไอตีจังไอขยำเธอไอยกกับเพื่อนเตยไอ้เนี่ยมันดังไอ้มันเนี่ยโจกงตีพเนี่ยงี้จุยโดเพลเพ็ดลิงยางนั่งสำหรับจุดบังกับบนลิงสอบตะเคียนชิเนี่ยเพื่อเตียงอ้อไอ้คนตุ๊กตัวจะมวยหนังปุ๊กเกย์แต่มันไอ้จุยอย่างนี้ลูกบ้าให้ปุ๊กเกย์โยธาครูนไอ้ฉลาดนะตามเปิดปุ๊กเกย์สอบตะเตยเขยิมเบาเขยิมปุ๊กกายเต้โอนจะใส่บ่องไม่ดังไอ้มันปุ๊กกายเต้ทวายตะบัดปราเปย์ปรำใบชะน้ำเติบไอ้จุยบ่องจังมาวิ่งตายกระสะซ้ำได้มันยังปวดยืงแต่กลายมวยได้ขมิ้นเนี่ยสกอร์ปวดยืงรู้เนื้อไอสบายจัดกลายชีวิตกลายเต้ตีตั้งบองกระดุยให้ปวดยืงหนึ่งฉับบานใจหยุ่มหน้าแต่บองจำสองคนปุ๊บผลิตต่างออกหนุกซึ่งบ้าในใจไตรอาเย็นปัจจัยเมียนปัญหาในขนมสิบเพิ่มเมียนตรึสได้มวยตรึสได้ละอ้ออัดจอกปีบ้านในทาเสียคือละอัดขยอนนะบ่เมียนทวายได้เลยเสียแต่เหมือนกับบ้านงี้หนึ่งเตยกีติดังจังเสียนู้เลยอย่างไม่เตยโดยจากบ้านบัดคลุนจังพอตั้งแต่ปูยิงเราเคยในขนมเตะเก๊คือกำปุ้งแต่ปราบยิงถาอาบ้านจะจุนบังก้อมละอัดขยอนไปติดดังปูยิงคอมพลีทนะถ้าอาบ้านชื่อผลิตคลังมันเนี้ยไม่หนึ่งไอ้บรรซอลตุกพอตั้งได้ชิบากระลัดชรันมาลังลูตราแต่เมียนเก๊ปโดติดได้บ้าบ้านในจริงจังเป็นในอาบ้านชิบาจีกรุธนาเนเอาซันยังไม่หายฉันคิดทับแปะปอนหนึ่งเรื่องอับเบนไอ้กูแต่ดังนะตามเปิดหลึกมุ่นอับเบนทรอปเต็มขชมแต่ขชมหมดบานหลึกตัวตัวบานตายสำเร็จไม่เรื่องมุ้ยขชมจังอ่ะช่วยขชมโยธาเย็นโดยเจียจมไหลมันนี่เปิดขชมย้ำมาหกขมายจมวยหนึ่งกี้เก็บใบจีเจสดาพิศาขมายตัววิ่งประหยัดบาทอมขชมจำทากาปิดตัวกวงสังเทียนโดยจิตรอบในกัมพูชีชมสังสายทาปูเกตปีนังสกอร์เนียจะอยู่มาให้รอยชมสตาร์ซาสำเร็จเบนรุ่ยก็เตะตึกเบนแต่ขมิ้นได้เลือกซอบ้านในท่าอาเบนก็สังสายอายินได้ปีนี้เกี่ยวกับเบนบัดคลุนอายินอายจมูกหายนิดตำแน่ชมูกแต่เลือกเบนท้ายจุดจุดบังกบบักกาวิพีไอ้ตรมเตยอาเบนไอ้หนึ่งเตยขี้จับแต่หายจังไปดักชมชายรุ่ยชมนกุหลาบโอเคHello, Osen. อาเบนเมนตัวเราสามารถเรื่องติดไหมโอเคฉันจะรอขนมตูปเซนในสิทธิอายุติดรอบนี้สะอาดนะลบแต่บานเลงเจ้าจ้ะผมรอบานเมานะให้ปู่ยืงก็ยำใจได้รอมจมูกขึ้นเลยปรับปีเป็นมาปรับปีเป็นมาไม่ใช่ชาวบ้านปรับฉบับหล่อให้เนื้อจะพ่วงหมกฉบับกรุ๊ปเนื้อคือสมาพิบหรือมวยก็คางผลิตเฟื่อยกับบ้านช
ชมสังคมถาข้างผลิตกรมทวีเจียนดักหลบกบาลชับช่อเจนมาส่งเด็กชมซองเพียบยึดติดทอดชมไม่กับพี่แบบนี้เรื่องบอลนี่ฮะบองอาเกตแต่ตัวขยมมันจังช่างมันดังขัดดอกครุ่นอย่างมันเต้มันไอ้หล่อให้ไม่ก็โอนทวีไปให้อย่างนี้สำนักบองตัวบานซาสำเร็จโอนโอนทากนงตัวสับเบนมาเกลื่อนติดมีดมรอยสำคัญโอนมันคลาจอมเต้เต้ช่างดังทากูสงสัยแต่ขยมคลาปุกเกอร์พอต่างเคยตกตัวหนึ่งบองช่างมันไอ้อันเนี่ยนะมันเนี่ยบองพลันพันกาบองเต้เนื่องหลังลุงบองมันยังไอ้ไม่เรื่องเต้ปลาล้งนังเชียนว้าสดแต่เนื้อกระบายครุ่นบองแต่ปีนี้สมาชิกโอนใบเคลียร์จะให้บองกระทาโอนมันไอ้ในจูบริบาลเต้เต้บ้านมันแม่ดับใบบองช่างมันจังตะวันเต้เจ้าเป็นในปุยยังกระเทิมไหมบ้องกระถาเตอร์บรรจุนนท์เต้เต้เต้นางขี้มันตาเต้ปุยยังแต่ตะบันในจมูกขี้เนียวเวงบ้านขมิ้นขี้มันเนี่ยน่าช่วยเถื่อกายบ้องสตาร์บ้องซึ่งโอนตะกอกฟ้าหล่อชินซึ่งบ้องเถื่อเพียร์กัจยุทธ์หนึ่งหอกตะโรอ้นฉลาดบ้านเซอร์เปย์กับนัทราตุรสับอันเย็นให้ไงได้ปุ๋ยเย้งตามด้านอับเบนตัดตีจำนวนลันนุปุ๋ยเกตแต่ต้องคะแนนปีเลิกตีมวยก็เนเปด่าเบนบักลันแต่บ้ากับลันจอดลันเป็นนุปุ๋ยเย้งมาดังทันในนั้นนัดจบเกตีกลายมาปุ๋ยเย้งก็เคยกงสังเทนบักลันเมาเคยจังปุ๋ยเย้งจะมาจิกกระถางเบนจะจดบังกับประบอกงสังเทนใต้มาดังทหารไอ้ปุ๋ยเกตมาบ้านจบคะแนนจังกลายมาอับเบนเลิกตุรสับมาดังติดกับเจนเต้ให้เป็นนุจะเลิกตีปีด่าอันเย็นเต้แต่รอกอับเบนการปั่นอาเย็นเมนเจตนาหนัดอาเบนไตตินุรีบอันเตะมวยเทเวอไอปุยเยิ้งโยธาอาเบนเจจุนบังกอบให้รถกระคลุนสเตอร์ตาอาจิบาธาอาเย็นเจจุนบังกอบในขนมกรมพีโอทีทีเนื้อแต่ประเฮตัวเตะบานสมตุลุงเสือดำนังเกย์ไฮเนอร์ในตีใต้นรงกุธานมีตุกลื่นมากรึงกร้อยการเสือระบบปลิจึงตึงจงกร้อยจำอาจารย์ตุกบานเกย์ตะตุสกอลทาบันอักษรมันแน่จังตึงพกุมรูปจังมาปีอาเย็นปุยเยิ้งมันแน่มันแน่มุนโจลจูปลิสติฉลองการกาตรุดปินัดแต่บ้านจะเตรียมกี่เหลี่ยบานบัญชีทากี่ครั้งมันอายบรรทุกอันตีขยมบันเซอร์ปีประวัติบอกอันยินมาดองเตียนให้แกจะขมันกับเปรียมันเนี้ยการอายุดับปีชั้นน้ำแกเตรียมประดับปนจนจิตสวีกัดจนมากูเยอะมาจนจำแต่ไอ้กระซ่ามันอายุดับปีชั้นน้ำขยมชายมันเคยตีประให้จะเมียนเนี่ยพระประตูให้สำนักมุนเปียบเป็นบัตรคลุนบันเตตังซึนมีนหัดพอจีธากุ้งสังเทียนให้หนึ่งอันยินบันสกอลคณิตตั้งเป็นนักการปุจิมันเลยขยมหนึ่งเซอร์บรรทอดตีซาโดเมื่อไหร่แตนนี่นี่เลิกเลิกมุ่นเนียงทางบัตรกระจายเฮยช่องก็ติงทำไมใหญ่เนียงมวยเตี๋ยเต้ช่องมันบ้านท่าจังบ้านทำไมตีช่องมันยุลระบบได้มาเนียงจูนเนียงขมิ้นเอาไว้อาจจะลูกบ้านตีก็มันอาจจะโรคบ้านโดยเบ็ดบัดได้ลูกดังละอ้อให้หัดไอ้กระเทือรึงอัดประหยัดแบบนี้ใส่ก็ได้มาเนียงอ้อยเนียงคลายเนียงผมเวงสายกอดชมจูนไอ้เนียงจ้องลวงไอ้เนียงสบายจัดเรื่องปีเนี่ยมันโดยเคลียร์เตะตลอดนี่นี่กัญชาในขชมอาจกบ้านแต่ระบบเซงขชมมันอาจจะตัวจกบ้านตีสมโตขชมยุลโดยกับเพลิงกระดานนุ่นจังเพื่อดอกสงอาจยกเวชเช่นมะเร็งบานมันอาจตกเชื่อกับเพลิงพ้นยกเตอร์สำหรับสตรีตีเนียงเตอร์กามาดามนุ้งมันแม้นมาดามในตี
ถ้าขย่มในยีมันใส่ฉบับฉบับน่ะเฮ้ยขย่มหลงงี้หลงเงือครูนไอระหดมามันไอเต้เพื่อสั่งซาเหมือนบ้านผู้ยื่นไอเพื่อจะมัดแผลบ้านขย่มกึศท่าก็สบายจัดได้สรบเต้น่ะกระจายนี่เนียงยกตกสันเต้เตยใจสบายจัดจีเรียงรอดไงนะมันจับมัดโยธามันกอบใบหนึ่งชมเตะกุ้งตะเมียนทั้งไงนามุ้ยเนียงหนึ่งเมียนกำเพลิงดอสะซ้อมหนึ่งเนียงเน่ชมกระโรคบ้านเนี่ยได้สะซ้อมหนึ่งชมได้ฮะโอเคลูกดังถากช่อมเนื้อตีนี่เวทเนื้อปนนาทีตีนี่ขมิ้นมาสิ้นแต่เจ้ามาทั้งไงงุดตะบานแต่มาดองปนน้องพวกเกย์เหมือนตกช่อมเชื่อมนุตีช่อมเวทเนียนนะช่อมมันอายตัวบานเต้เนี่ยประคังเดี๋ยวรอลูกกูใจต่ำล็อกเหมือนใจเต้นนะลูกหนีเมียนในทำไมจ้องปราบทาเรื่องกระไดนี่ฉบับจะจ้านเนี่ยลูกมิ้นตัวสำลับมนุษย์ดอเตอร์ปีบ้าสำลับกระไดนี่เหมือนบ้านลูกเธอชอบกุ๊กมวยจีวิทปะเด็กปะดาบ้าจ้านปะดังเตี้ยเต้บ่าจังก็ดังเตือนเต้ปากช่องมีลุยฉลาดนะช่วยไปดังกับคนดอกชนะเต้ขย่มมันคล้ายปราบกาพุทธดอกลูกนี่ลูกหัวมาปราบช่องเรือให้ก็จ้องกูปรุงแดนชิมวันหนึ่งลูกจ้องพัดได้ตุ่มเน็ตตุ่มน้องอปุกก้นแต่ลูกดังที่นี่เจียปุกจังไรใส่เต้เนี่ยเพราะขังสงบอารมณ์ปัญหามันแมนขมิ้นออกกะที่แต่ลูกเตยแต่นอนมือขดาไม่นำลูกช่องปราบช่องถาบ่าลูกปรุงสาขาชิมวันหนึ่งปุกกี้ลูกอาจจะปิดกุ๊กบ้านนะลูกฉันเตรียมบ่มชีมระบาดแน่จมื้อบ่มติดให้อะใครไม่เนี่ยบ่มมาดองให้อะแน่จมือกูอดพองเรียกพองเป็ดคลายตาเกมินจมือฉลองโดยฉะนั้นตระกะโบนเชียมจานเลิกดับใบกาปีตระโบนเชียมผู้ยืนกระทาสไลด์ได้คลานคลุ้นเจกลินอุปทายการนี้บ้านน้อมได้เปล่าครั้งเช่นตามอตบดมโบในจมื้อปันตายเกยแปะมาระโหดทอดเหมือนบ้านมกจำผู้เกยจะบ้าจะปะพูดแต่มุ้ยพนักเซิงเนื้อเป็นเหมือนเคยไอติดตีใช่ให้ขมิ้นตีมิ้นแต่ตีตังในเตะได้ทอดบ้านสไลด์มาแน่นี้ช่วยเนื้อเซิงมิ้นกำหนดไอได้ปุ๊กเกย์บ้านเรียบจำพลอยรถรุ่ยร้าจะบ้านจะดังทันแอบประคังในแปดยูไฮปุ๊กเกย์จังช่วยเกย์เหมือนมันสำลับเกย์ตีมาจ้างสำลับปลีเลือนจังนี่ขย่มกัดท่าเจตเห็นสีชนุลเนี่ยตัวสำลับมนุษย์ดอตปีการในเตยจบกุ๊กอมวยชีวิตไอแต่เห็นสีชนุลมาช่วยเกย์มันจำไรหนุ่มตีอาจังไรนี่ไม่ก็มันสลับเตยผู้ยื่นปิดบ้านนะเติบจับเกย์บ้านเป็นในเนื้อสลับปลีมันแน่ตีขังก็อดไปยาวได้ชาบรอเกย์เคยเตยเกย์จะบ้านจะรู้วิธีจ่ายเจนไปฮ่องกงมันยูนุ่มตีเปล่งไพร่เลยบ้านบ้านฮัลโหลฮัลโหลอุ่นเช่นปิดฟูกาให้เมตีแมนให้เติบงูตักรุ่นบองนับเตี้ยให้บองกับพงบักล้านฮะใครท่าทางไงนี่สำรังบองจูรีบจังอ้อยบองบอกเตี้ยให้บองแต่นะเฮ้ยปีนี้คือเติบเตี้ยอุ่นไม่มาดามเตี้ยมาบองปราบไอ้บองเติบดอกขนมปีกลาเมาฮะมันแมนเตี้ยดังมาไอ้บองเติบเตี้ยช่องไหมเตี้ยช่องมาดามไอ้เพียตะเลงเต้นนะกวนเมียนยัยไอ้เต้ปราบแต่ยามไอ้อ้นคือทายชื่อไปที่ห้องมองได้ที่หนึ่งเฮ้ยบ้องหนีใจใส่นั่งทวายตะบัดตะแตกช่อมเมียนกับบัดปีไปแต่หมักช่อมรบบ้องจะมาจิกเมียนเรื่องละอ้อเต้ช่อมนั่งไปหยับตะเวงตรอมสันไตตรอมสันไตไม่กระชู้มาแล้วชู้ไปเตะดังไงฮึเชียนใส่โกนะมันอาจปราคเตะเงยสำอาเต้
ត្រូវប្រើខ្ទះដែកព្រោះខ្ទះងាយសម្អាតដាក់ភ្លើងធំមិនបានក្រោយខ្ទះក្តៅឯងត្រូវកំណត់ពេលដាក់សាច់គោចូលទៅមុនមួយខាងជាង1នាទីពេលដែលឃើញសាច់ខាងក្រៅមានពណ៌លឿងតិចតិចគឺជាពេលដែលល្អបំផុតក្នុងស្ថានភាពបែបនេះទើបនៅសល់ទឹកដែលនៅខាងក្នុងសាច់បន្ទាប់មកអាចបិទភ្លើងឲ្យតូចបានរួចដាក់បឺដាក់ខ្ទឹមដាក់បន្លែបន្ទាប់មកជៀនមួយខាង30វិនាទីទៀតជៀនរហូតដល់កម្រិតឆ្អិនដែលឯងចង់បានខ្ញុំបង្រៀនឯងបែបនេះសង្កត់ត្រង់នេះទៅអារម្មណ៍បែបនេះគឺឆ្អិន1ភាគត្រូវហើយឆ្អិន1ភាគបែបនេះគឺឆ្អិន3ភាគឆ្អិន3ភាគនេះគឺឆ្អិន7ភាគអានេះគឺឆ្អិនទាំងស្រុងតែធម្មតាសាច់គោល្អมันអាចហូបឆ្អិនទាំងស្រុងទេព្រោះនឹងมันឆ្ងាញ់មួយយ៉ាងអាផងចូលចិត្តឆ្អិន3ភាគយកឧទាហរណ៍កម្រាស់សាច់គោប៉ុណ្ណេះចុះសរុបទៅជាង3នាទីអាចលើកចេញបានហើយអេទៅខ្ញុំធ្វើចុះមួយយ៉ាងធ្វើរួចมันអាចហាន់ភ្លាមភ្លាមទេត្រូវទៅវាមួយផ្លែតសិនធម្មតាឯងជៀនវាយូរប៉ុណាទុកវាយូរប៉ុណ្ណឹងដែរធ្វើអញ្ចឹងទៅទឹកនៅក្នុងសាច់ឯរសាបានមើលទៅឯងកម្រិតប្រហាក់ប្រហែលនឹងអាហ្វុងដែរធម្មតាមកឯងជាអ្នកធ្វើម្ហូបឲ្យឯងហូបឯងពេលខ្លះមែនតែភាគច្រើនគឺសុទ្ធតែហូបក្នុងហាងចុះឯងមានដែរទៅជួយទេធម្មតាខ្ញុំជាអ្នកធ្វើការប្រើកម្លាំងក្នុងផ្ទះម៉ាដាមូនស្រីខ្ញុំតែងតែមើលតារាងជៀមរួចរៀបចំឲ្យខ្ញុំធ្វើការផ្ទះមើលមិនដឹងមែនខ្ញុំស្មានថាក្នុងផ្ទះឯងស្រីស្រីច្រើនឯងជាអ្នកប្រុសធំអាចដេកនៅផ្ទះមិនអាចធ្វើអ្វីបានក្នុងផ្ទះគឺមានតែប្រុសខ្ញុំទេការងារធ្ងន់ធ្ងរខ្ញុំត្រូវតែធ្វើពីមុនប្តីខ្ញុំក៏និយាយអញ្ចឹងដែរគាត់ថាមនុស្សស្រីយកមកស្រឡាញ់មិនមែនយកមកប្រើដូច្នេះគេទម្លាប់អាហ្វុងខ្លាំងណាស់លឺឯងនិយាយអញ្ចឹងមកឯងក៏ងាយចូលចោះដែរគាត់ចូលចិត្តអាហ្វុងទេចរិតអាហ្វុងរស់រាយម៉ាក់ខ្ញុំចូលចិត្តអាហ្វុងណាស់ចរិតរស់រាយហ៎ចរិតគេដូចខ្ញុំរឹងសឹងស្លាប់ទៅហើយអឺមិនងាយបដូរចរិតជារឿងមួយល្អត្រូវមានអ្នកយោគយល់ដែរអើត្រូវហើយអាហ្វុងមិនសូវរើសចំណីទេតែគេមិនសូវចេះហូបត្រីពេលហូបត្រូវប្រាប់គេថាប្រយ័ត្នឆ្លាក់បើប្រៀបនឹងហូបចិនគេចូលចិត្តហូបស្ទឹកសាច់គោជាងតែមានរឿងមួយសំខាន់ខ្លាំងណាស់ឯងមិនអាចឲ្យគេធ្វើម្ហូបនោះទេមិនអញ្ចឹងឯងនឹងវេទនាហើយម្ដាមមិនក៏ស្រាប់តែប្រាប់រឿងទាំងអស់នេះដល់ខ្ញុំអញ្ចឹងខ្ញុំមកវិញហើយពួកម៉ាក់កំពុងធ្វើអីធ្វើម្ហូបម៉ាក់ឲ្យគេជួយហើយមិនក៏សោះឯងរញ៉េរញ៉ៃខ្លាំងម្ល៉េះអើយកសាច់គោចេញសិនទៅម៉ាក់ខ្ញុំនិយាយពីអីគាត់ថោនដូចគាត់ហាដូចត្រង់ណាខ្ញុំចូលនឹងគេចោះជាងគាត់ពួកឯងពីរអ្នកនិយាយដើមយើងហ៎ឆ្លៀតពេលខ្ញុំមិននៅម៉ាក់ហៅថ្នាក់លើខ្ញុំមកម៉ាក់ចង់និយាយដើមខ្ញុំវិញទេដឹងឯងជាមនុស្សបែបម៉េចអាខូលបានដឹងច្បាស់ហើយពេលនេះពួកឯងសិតតែនៅទីនេះហើយមានអីចង់ប្រាប់ខ្ញុំទេអត់ទេម៉ាដាមខ្ញុំតែតងអាហ្វុងខ្ញុំដឹងមិនក៏ម៉ាក់ដឹងឯងចង់លាក់បាំងនឹងម៉ាក់យូប៉ុណាសុំទោសលើកមុនខ្ញុំធ្លាប់សន្យានឹងអ្នកខ្ញុំមិនមែនដេញដោលទៅកំហុសទេខ្ញុំចង់ស្ដាប់ពួកឯងសារភាពប្រាប់ខ្ញុំឲ្យបានច្បាស់លាស់អញ្ចឹងម៉ាក់មិនប្រឆាំងទេប្រឆាំងមានប្រសិទ្ធភាពដែរនេះល្អិតឯងប្រឆាំងនឹងម៉ាក់រហូតល្អណាស់ពេលនេះទុកឲ្យអាខូលចាត់ការឯងឯងដឹងហើយថាកូនស្រីខ្ញុំពិបាកបំរើណាស់ខ្ញុំដឹងមើលទៅខ្ញុំពិតជាចាញ់ល្បិចមែនអេពួកម៉ាក់និយាយគ្នាពីអីហ្នឹងប្រាប់មកខ្ញុំទៅធ្វើស្ប៉ាហ្គេទីសិនចាំខ្ញុំជួយខ្ញុំជួយដែរកុំអីបើឯងចូលក្នុងផ្ទះបាយដល់ស្អែកក៏មិនទាន់បានហូបដែរឯងចាំឲ្យស្រួលទៅលោកជិនណាខ្ញុំមិនស្គាល់លោកទេខ្ញុំមិនជឿថាសុកសុកមានមនុស្សមកជួយអ្នកដែលមិនស្គាល់នោះទេសត្រូវរបស់យើងទាំងពីរនាក់គឺតែមួយខ្ញុំជាអ្នកដែលប៉ូលីសទាំងអស់នោះធ្វើឲ្យជាប់គុកហេតុផលប៉ុណ្ណឹងគ្រប់គ្រាន់ទេតែរឿងនេះមិនសំខាន់ពេលនេះឯងគ្មានលុយគ្មានអំណាចទោះបីជាខ្ញុំចង់បោកឯងក៏បោកអត់បានដែរកុំនិយាយអត់ប្រយោជន៍ច្រើនពេកតើស្អីទើបសំខាន់ទេសងសឹកពីមុនចង់បានខ្យល់បានខ្យល់ចង់បានភ្លៀងបានភ្លៀងទោះសម្រាប់គេក៏មិនបាច់សងជីវិតដែរចុះពេលនេះវិញឯងត្រូវប៉ូលីសធ្វើឲ្យបាត់បង់គ្រប់យ៉ាងមិនត្រឹមតែបាត់បង់គេឈ្មោះត្រូវជាប់គុកអស់មួយជីវិតទៀត
สมบัยแต่ป่าเองก็เล่นแต่ตัวสกอลไอ้ได้ขมิ้นลุยขมิ้นอำนาจขมิ้นแอบเตะลุยอำนาจบัดบ้องกบอย่างไม่ก็ไอ้คล้ายจีบแบบนี้ดังท่านน่ะนะทั่วไอ้คล้ายจีบแบบนี้ทีส่งตัวใส่มันลุกมันเตียงขย่มขย่มไอ้บอกเกตยังปราบไปได้กับเพลิงโจ้นี่ยี่ปีมาลูกตั้งมันแม่นมันแอบสลับตั้งนี่ยี่ปีมาได้จริงจังเลยมูชีมาได้จริงจังตามปฏิเสธสหายตาลูกบังคับไอ้มาลูกสลับปฏิเสธที่เดียวครูซานลูกเกิดเพื่อบาปลูกระหดแม่ติ้งฉันเลยส่องซึ่งฉันเลยจะส่องซึ่ง再勾起回唱当戏，但我偏偏无道理，又想起了你。我问那记着你的日期，我共你当天怎一起？当所有岁月能忘记，还有那些可以。